ครับผมพี่น้อง มากู้บ่วงหนูครับผม กับใส่ไว้ห้าหลังครับผม ตัวนี้ใส่ไว้คนละบ้องครับผม ใส่ไว้มื้อเกี่ยวข้าวครับผม กับนี่จะมาถือครับผมพี่น้อง หอย ตัวนี้หอยหายครับผม โอ้ย บ่ดิ่ง บ่ลันเลยครับผม บ่จังสิหน้าลัน หาขัวปอดเลย เอาครับผมพี่น้อง โอ้ย ลูกหนู โอ้ยครับ โอ้ย ฮ้อนเลยพี่น้องเอ้ย โอ้ย ฮ้อนอบอ้าวครับพี่น้อง บรรยากาศ บ่วงตัวหนึ่งพูนพี่น้อง ใส่พูนครับผม กลางคืนได้สอง กับตัวยิงได้ มีแต่หนูหน่อยนะมาตำ เดี๋ยวเอาไปใส่โซนเดียวกันให้หมดเลยครับผม บ่วงหายครับ ดูลากของอยู่ว่า โอ้ บ่วงหาย เกี่ยวหมดเลย ปุ๋ยหมดเลย โอ้ย ขึ้นอืดหมดแล้ววะ พี่น้อง โอ้ย เบิ่ง โอ้ย ทุบไหม สองตัวครับผมพี่น้อง โอ้ย เป็นการอยู่ครับพี่น้อง สองแต้มแล้วครับ สองแต้มแล้วครับผมพี่น้อง เขียวแล้วนะ จับตุบบ่มีหลุนเลยครับผม บ่ดิ้นคือบ่วง โอ้ย นี่แหละครับผม ใส่ไว้หลายบ่อนนั่นก็จังสิแหละพี่น้องเอ้ย กว่าสิได้มายาม งานหลายหม่องโพด กับทุบเรือๆ หนึ่งครับผม หนูน้อยที่บอก นี่เป็นหนูครัว อ้ย พี่น้อง อุ้ย มาเด้อ คนเด้อครับพี่น้อง อีหยังเนาะพี่น้อง โคครับ โคครับ เดี๋ยวมาหาครับพี่น้อง ผมอยากมีบ่วงหนูเนาะ เอาหนูตัวนี้กันครับผม โอ้ยครับ นี่ครับพี่น้อง อุ้ย สามแต้มครับผม เอาละครับผม ว่าหนูแท้ครับผม พี่น้อง เดี๋ยวหาก่อน บ่วงมันหายนำนะครับ ได้ยินเสียงบาดเดียวหายเลยครับผม เพราะว่าหนูคาบ่วงมาแท้ โอ้ เกี่ยวดังกวกเลยไหมครับพี่น้อง บ่มันได้ยินเสียงก็พอเป็นตาหาได้ครับผมพี่น้อง มันเป็นตาลุ้นเลย เสียงหนู เสียงงูเนาะ าดว่าหนูคาบ่วงเลยครับ มื้อนี้แมงวันตอมแล้วพี่น้องเอ้ย อ๋อ ผมคิดว่าหนูติดบ่วงเลยพี่น้อง มันหลุดมา แล่นบักอย่างแฮงเลยครับ ฟังเสียงกันครับ โอ้ แบตก็สิหมดแล้วพี่น้อง เดี๋ยวผม สต็อปไว้ก่อนครับผมพี่น้อง